বারো জীবন চলানি, লেরিকহান 8, সেংপা ঠয়র কাম, পৈলাকার মণ্ডলী। নমস্কার। মি আপনাগাছিরে ঈশ্বরর সেংপা আত্মাগর কথা আকচুটি মাতানি মনাউরি। যেবাকা ফটকগ চেইতাঙাই, উবাকা ক্যাসেটগো হুনবাং, যেবাকা কোনো শব্দ এহান হুনতাঙাই, উবাকা পিছেকার ফটকগ চেইবাং। ছবিগ 1, প্রভু যীশুর স্বর্গত যানা। প্রেরিত 1 অধ্যায় 1ত্ত 11 পদ। ফটকগদে চেইবাং, প্রভু যীশু মেঘর হাদিয়েদে স্বর্গত দিয়া যারগা, বারো শিষ্য ইতারে আচানক অইয়া চেইতারা। আদৌ যীশু এগই ঈশ্বর, তা 2000 বছর আগে এ ধরাধামে ঈশ্বর তত্ত্ব বুঝা দেনার কা আহেসিল। মানু পাপ কর্মে লিপ্ত আসিলা, ঈশ্বর মানুর কা দুঃখ অসিল, এ ধরাধামর মানুরে উদ্ধার করিয়া নিজে মানুর আতে ক্রুশে বিদ্ধ অইয়া মরিল। লাহুল মানু যীশুরে ক্রুশে বিদ্ধ করিয়া মারলাহান দেখলা, বারো শ্মশানেত্ত জিংতা অইয়া উঠিল, উহানও দেখলা। এবাকা যেগই যীশু বিশ্বাস করতাই, উগই অনন্ত জীবন পেইতাই। যীশু তার ভক্তবৃন্দরে মাতেসিলতা, আত্মাগ যেবাকা সেঙ অইতই, তুমি করব জীবনে পাংকাল পেইতারাই। পৃথিবীহান যতদিন থাইতই, ততদিন তুমি মোর স্মৃতি ধরিয়া থ পারতারাই। উতার পিছেদে ফটকগত যেসাদে দেহিয়ার মেঘর হাদিয়েদে প্রভু যীশু হাতিঙাদে গেলগা, ঠিক উসাদে বারো আকদিন এ ধরাধামে আহিতই। ফটগ 2, সেংপা আত্মার আগমনহান, প্রেরিত 2 অধ্যায় 1ত্ত 12 পদ। যীশু তার ভক্ত উতারে সেংপা ঠই দিয়া পেঠানির কথা দেসিল। যীশু স্বর্গত যানার 10 দিন পিছে 120গ ভক্ত গর আগত আসিলা। এরে ফটো এগত চেইবাং, সেংপা ঠই তানুর গজে কিসাদে আহেসিলতা। হঠাৎ আতিঙাদেত্ত বৌ আহানর শব্দ আহান অইল, ভক্ত উতাই জি ডেকি আকতা দেখলা, এ জি এগ চারিও বারাদে সিলইল, হাবিরে সক দিল, হাবিয়ৌ সেংপা ঠই অইলা। তানু তঙালপা কথা মাতানি অকরলা, প্রভু যীশু কথা দেসিল, কথা থর, তা সেংপা ঠই দিয়া পেঠেইল, তারে যেগই বিশ্বাস করতাই, উগই অনন্ত জীবন পেইতাই। ফটগ 3, পিতরর বক্তৃতাহান, প্রেরিত 2 অধ্যায় 14ত্ত 41 পদ। যিহুদালামর জেরুজালেম নগরে প্রভু যীশুর ভক্ত হাবি সেংপা আত্মার অধিকারী অইলা। ঔ সময়ত লাহুল লামেত্ত যিহুদি জেরুজালেমে আহেসিলা। ফটগত তানুরে চাদিক প্রভু যীশুর ভক্ত উতাই নানান ঠারল অতারানির পাংকাল পেইলা, বারো তানু যীশুর কথা হুনুয়েইলা। অনেকে খালকরেসিলা তানু পাগল অসি, তা থকইয়া তানুর মাঝে পিতর বুলিয়া আগ উবাইয়া মাতল, এতা মানু পাগলতা নাগই, কারণ এবাকা বিয়ান 9টা, তুমি দেখরাই, হুনরাই এতা সেংপা ঠয়র অবদানহান। তুমি হাবি নিজর নিজর পাপেত্ত আনথকই, যে কাম ঈশ্বরে নুঙেই নাপার, ঔ কাম না করিয়া, মন পরিষ্কার করিয়া দীক্ষা লই, উতাইলে তুমি পাপেত্ত রেহাই পেইতারাই, বারো ঈশ্বরর কৃপা পবিত্র ঠই লাভ করতারাই। লাহুল মানুয়ে যীশুরাং দীক্ষা লইলা, প্রভু দর্শন লাভ করলা। ফটগ 4, পয়লা মণ্ডলী, প্রেরিত 2 অধ্যায় 42ত্ত 47 পদ। পয়লা যীশুরে যেতাই বিশ্বাস করেসিলা, তানু ডাঙর গর আগর পরিবারহান আহানর মানু পারাসিলা। উসাদে ভক্ত উতারে মণ্ডলী আহান মাতলা। তানু আগরে আগই চা খা করলা, বারো রূপা পয়সা আগরে আগই অংশ করিয়া সাহায্য করলা। নীতি নীতি প্রভুরে হমা দেনারকা আকপেত তিলইলা। যীশুর লগে যেতা আসিলা, উতাই যীশুর অন্য শিষ্যরে ঈশ্বরতত্ত্ব বুঝাছিলা। এ ছবি এগত প্রভু যীশুর পৈলাকার ভক্ত কতগ দেখতাঙাই, তানু আকসাটে আকপেইত পিতারা। এহানরে মাত্তারা প্রভুর ভোজ। যীশু তার শিষ্যতারে নিংসিং অনারকা এসাদে করানিরকা মাতেছিল। বাগা রুটি আমার যীশুর গারিগত তার মরণ নিংসিং করের, যে মরণহান আমারকা অসিল, বারো পানীয় আমারে রকত নিংসিং করের, যেতাই আমার পাপর পথেত্ত ধর্মর পথে আনেছে। যেতাই যীশুরে সম্মান করতারা, ইয়া করতারা, উতা যেবাকা আকপেইত অইতারা, উবাকা এসাদে ভোজসভা পালন করানি থক। ফটগ 5, সুস্থতা দেনার পাঙ্কাল, প্রেরিত 1-এত্ত 4 অধ্যায় 4 পদ। এ ছবি এগদে চাদিক, আকদিন পিতর বারো যোহন প্রার্থনা করানিরকা মন্দিরে গেলাগা। ঈশ্বরর মন্দির উগর দুয়ারহানাত বৈষ্ণব আগ আছিল। তারতা জাংহান আতুর, আটে নোয়ারের। পিতর বারো যোহনরাং পয়সা মাগল। পিতরে তারে মাতল, রূপা পয়সা মোরাং নেই, যেতা আছে উতা তোরে দিং, তি প্রভু যীশুর নাঙে উবা ইয়া আট। পিতরে আতহানাত ধরিয়া উবা অনি পাংকরল। ঔ সময় উহানাত মানু উগর জাংহান বারো জাঙর পাতাহান পাঙ্কাল পেইল। তা আটানি অকরল। ঈশ্বরর নাং সলকরে তানুর লগে মন্দিরগর দৌ হমা দেনারকা হমিলগা। পিতরে তারে বালা করেছেহান নাগই, তার বিশ্বাস বারো পবিত্র আত্মার পাঙ্কালে তারে বালা করলহান। ছবিগ 6, ঈশ্বররকা দান দক্ষিণা। 5 অধ্যায় 1-এত্ত 11 পদ। মানু আগই বিষয় সম্পত্তি হাবি বেচিয়া লেইরাপার সাহায্যার্থে মণ্ডলীত দিল। অননীয় বারো সাফিরা বুলিয়া হেইমাক আহান তানু উসাদে দেনা মনেইলা। অননীয় পিতররাং রূপালো আহিল, কিন্তু তা পিতররাং মিছাতা মাতল। তা নিজর বারো মৈলকরকা রূপাখানি লুকেইয়া থসিল। পিতর হারপাসিল যে তা মিছাহান মাতের, উহানলো তা অননীয়রে মাতলতা, তি মানুরাং নাগই ঈশ্বররাং মিছাহান মাতলেহান। লগে লগে অননীয় পড়িয়া মরিল। যুবক কতগই তারে কবর দিলাগা। খানিপ্পা পরে সাফিরা আহিলি। আমি ছবিগত দেখিয়ার অননীয়রতা কিহান অসিলহান তেই হার নাপাসে। সাফিরাও পিতররাং রূপার ব্যাপারে মিছাতা মাতল। পিতরে তেইরে মাতল, যেতাই তোর হেয়করে কবর দিলাগা, উতা আহিলা তোরও কবর দিতাইগা। লগে লগে তেই পিতরর চরণে পড়িয়া মরলি। মানুয়ে মানুরে সাহায্য করানি থক, যেগ যেসাদেও থাকা, আমি যাতে ঈশ্বররাং বা মানুরাং মিছাতা না টটরানি। ঈশ্বর আমার অন্তরর কথা হাব্বি হারপারগ। ফটগ 7, স্তিফানর আমরণ বিশ্বস্ততা, প্রেরিত 6 অধ্যায় 1-এত্ত 8 অধ্যায় 3 পদ। চাদিক, এরে হবানেই যিহুদি উতাই মানু আগরে মারতারা, মানুগর নাং স্তিফান, তা জবর হবা মানুগ, জেরুজালেমে মণ্ডলীর লেইরাপারে সাহায্য করেরগ, তা ঈশ্বরর নাং প্রচার করের, সেংপা আত্মার পাংকালে আচানক কাম করের। উহানায় যিহুদিয়ে তারে দেহে নারতারা, তানু স্তিফানরে আদালতে নিয়া গেলাগা, বারো বিনা অপরাধে অপরাধীগ বুলিয়া সাব্যস্ত করলা। স্তিফান উতারকা ডর নাপাসিল, তা হারপাসে ঈশ্বর তারকা আসে। স্তিফানে ইহুদি উতারে মাতল যে তানু যীশু খ্রিস্টরে মারেসিগ। উহান হুনিয়া যিহুদি উতা আরাকৌ সইলা, স্তিফানরে শহরগত্ত দূরেই নিয়া হিল বিধা বিধা মারলা। তানুর মা পৌল নাঙর নেতা আগই এ কাণ্ড কারখানা দেখল, বারো ইয়া করল। এমনকি এবাকাও যেতাই ঈশ্বররে ইয়া করতারা, যীশুরে সম্মান করতারা, উতার গজেদে বিপদ আহের। কিন্তু ঈশ্বর তানুরকা আসে, তানুরে না পাহুরের, মরণে জীবনে হামেশাই লগে থার। ছবিগ 8, হবা পৌ সিলর, প্রেরিত 8 অধ্যায় 4-এত্ত 13 পদ বারো 26-এত্ত 38 পদ। পৌল বারো ইহুদি উতাই যিরূশালেমর ঈশ্বর বিশ্বাসী মানু উতার গজে অত্যাচার করানি অকরলা। ফিলিপস নাঙর মানু আগ সমরিয়া নগরে গেলগা। উপেইত্তা যিশুর হবা পৌ মানুরাং প্রচার করের। উতার পরে ঈশ্বর লপুকগদে জানারকা মাতল, ফিলিপ ঈশ্বরর কথা মতো গেলগা। এ ছবি এগত আমি ডাঙরিয়া গিরক আগ ইথিওপিয়ার পথগদে যারগাগ দেহিয়ার। তা রথহানাত চড়িয়া ঈশ্বরর লেরিক আহান তামকরে তামকরে যারগা। লেরিক উহানাত যিশুর তত্ত্ব আছিল, কিন্তু তা হারপানারে। ফিলিপ তার লেরিক তামকরানি উহান হুনিয়া তার কাদাত গেলগা। তা ইথিওপিয়রে মাতল যে ঈশ্বর যীশু খ্রিস্টরে মানুর পাপ মুক্তিরকা দিয়া পেঠাসেগ উহান বুঝা দিল। ইথিওপিয় যীশুগরে বিশ্বাস করিয়া দীক্ষা নিলগা। তা হারৌ হারৌ ইয়া নিজর লামে আনথক ইয়া গেলগা। ফিলিপর ডেকি আমিও যীশুর বাধ্য থানা থক, তার কথা মানুরাং মাতানি, যাতে মানুয়ে যীশুরে বিশ্বাস করিয়া অনন্ত জীবন পেয়া ইহলোক পরলোক শান্তি অনি। ছবিগ 9, পিতরর দর্শন, প্রেরিত 10 অধ্যায় 9ত্ত 18 পদ। এরে ছবি এগত ঈশ্বরর আচানক দর্শন আহান দেহিয়ার। আকদিন তা ঈশ্বর নিংকরানিরকা গর আগর গজে চালহানাত গেলগা। তা জবর বাদ বকপাসিল বারো জিনিস আহান দেখল। কিহান দেখল বুললেতে, ডাঙর চাদর আহান স্বর্গত্ত লামে দিয়া আহের, বারো ঔ চাদর উহানার নানান জাতর জীবজন্তু আসি। পিতরে হুনেরতা, কিহান বুললে, পিতর উঠ, মার বারো খা। পিতর ইহুদিগ, যিহুদির নিয়ম অনুসারে জীবজন্তুতা মাংতা, তা থকইয়া পিতরে মাতেরতা, প্রভু, এহানতে নাক, মি কোনোদিন মাংতাতে নাহাসু। উতার পিছে ঈশ্বরে দৈববাণী করল, মি যেতা সেংতা বুলিয়া মাতুরি, উতা মাংতা বুলিয়া না নিংকরি। এসাদে তিন খুরুম মাতল। পিতরে খালকরের এহান কিহান অইলহান। ঔ সময়হানাত মানু তিনগ আহান তারে বিসারেয়া ঔ গর উগত আহিলা। পিছেকার ছবিগত আপনারা গাছিয়ে চেইবাং তানু কিয়া আহাসিলাহান। ছবিগ 10, হাবিরকা পরিত্রাণ, প্রেরিত 10 অধ্যায় 1ত্ত 48 পদ। পিতরর মুঙে নতজানু ইয়া আসে যে মানু আগ দেখিয়ার উগর নাং কর্ণিলিয়, তা যিহুদিগ নাগই রোমীয়গ। কর্ণিলিয় ঈশ্বরর ভক্তগ, তা নিয়াম লেইরাপারে সাহায্য করের। আকদিন ঈশ্বর দূত আগ তার লগে দেহা করিয়া পিতররে ডাহিয়া আনানিরকা মাতল। সাধারণত যিহুদি এতা রোমীয় এতার গরে না যিতারাগা, কিন্তু ঈশ্বর পিতররে দৈবজ্ঞানে জ্ঞান পক করে দিল যে মানুয়ে অশুচি না খালকরানি। উহানায় পিতর কর্ণিলিয়র গরে গেলগা। কর্ণিলিয় পিতররে নতজানু ইয়া হমা দিল। উহান দেহিয়া পিতর কর্ণিলিয়রে মাতল, উঠ উঠ, মি সাধারণ মানুগ, মাত, কিয়া মোরে ডাহেসতহান? কর্ণিলিয় পিতররে তার দর্শনর কথা মাতল। পিতরে হারপেইল যে ঈশ্বরে কর্ণিলিয় বারো অন্যান্য রোমীয় তারাং যীশুখ্রিস্টর কথা হৌকরে দেনা মনার। রোমীয় তাও যীশুখ্রিস্টর বিশ্বাস করানি অকরলা বারো ঈশ্বরর কৃপা তানুরাং অনা করল। যীশু হুদ্দা যিহুদিরে উদ্ধার বা পরিত্রাণরকা আহেসেগ নাগই, তা পৃথিবীর হাব্বি মানুর মুক্তি, পরিত্রাণ বারো অনন্ত জীবন দেনারকা আহেসেগ। ছবিগ 11, পিতর জেলে, প্রেরিত 12 অধ্যায় 1ত্ত 11 পদ। রাজাগিরক হিরুদে যীশুর ভক্ত তার গজে জুরু জুলুম করানি অকরল। তা যাকোবরে মারল, বারো পিতররে জেলে দিয়া পেঠেইল। কিতাপারা আকদিন রাতি পিতর গুঞ্জাসে, প্রহরী দুগর লগে তারে বাধিয়া থসিলা। খান্দা স্বর্গত্ত দূত আগ আহিয়া জেলখানা উগ ইঙাল ঙাল করল। স্বর্গর দূত উগই পিতররে ঘুমেত্ত উঠিয়া তারে চানারকা মাতল। লগে লগে পিতর জিঞ্জুর বাত খুলিয়া বারো দূত উগর লগে জেলগত্ত নুকুলিল। কুঙ্গৌ তারে না আটকেইলা। জেলখানাগর লোহার দুয়ার উতা আপ্পানে আপ্পানে খুলে গেলগা। পিতর স্বর্গর দূত উতার লগে পথগত নিকুলানির পরে দূত উগ মাঙইল, পিতরে এ লীলাহান হপনহানসাত বুলিয়া নিংকরল। ছবিগ 12, ঈশ্বর নিঙর পাংকাল, প্রেরিত 12 অধ্যায় 12ত্ত 19 পদ। পিতর জেলেত্ত নুকুলিয়া মরিয়মর গরে গেলগা। ঔ রাতি উহান মরিয়মর গরে ঈশ্বরর ভক্ত তার উদ্ধাররকা ঈশ্বর নিংকরাত পুলসিলা। পিতর দুয়ারহানাত গিয়া টকটক দিয়া রুদা বুলিয়া চাকর আগই দুয়ারহানাত খুলাত গিয়া পিতরর নারগ হুনিয়া আনথক অইয়া ভিতরর ভক্ত উতারে বাগেইলগা। রুদার কথায় পিতর আহেসেহান বিশ্বাস করানি হিনপেইলা। এগদে পিতরে দুয়ারহানাত বারে বারে টকটক দের, অইতে অইতে দুয়ারহান খুলিয়া চেইতে পিতররে দেখলা। হাবিয়ে আচানক অইলা, কিসাদে তা ঈশ্বরর কৃপায় আহিল, তানুরে হুনুয়েইল। ঈশ্বরর ভক্ত হাবিয়ে নিয়মিত আকপেইত অইয়া ঈশ্বর নিংকরানি থক, যেতাই যিশুরে সম্মান করতারা, ঈশ্বর তানুর কথা হুনের। চেই তুমি পেইতারাই ঈশ্বরর পৈতাহান দুয়ারহানাত গুম গুম দেই, তুমারকা দুয়ারহান খুলে দিতই। ছবিগ 13, সেংপা ঠয়র কাম, পৌলর য়ারি আহান, প্রেরিত 9 অধ্যায় 1ত্ত 19 পদ। এ ছবি এগত মি যেগর য়ারি আহান দিতৌ, উগর নাং পৌল, তা যিহুদি নেতা আগ আছিল, যেগই স্তিফানরে মারানিত পাং করেছিল। পৌল লেপইল দামাস্কাস শহর উগত জানাত উপেইত ঈশ্বরর যেতা ভক্ত আছিলা, উতারে দরিয়া আনানিরকা। পথগত আচানক কাফাম আহান ঘটিল, ছবিগদে চা দিবাং, আতিনাহাত খান্দা মেইঙাল আহান জলকেয়া আহিল। লগে লগে পৌল মাটিহানাত পড়িল, শব্দ উহানে মাতেরতা, পৌল, তি মোরে কিয়া হিন কররতা? পৌলই উত্তর দিল, প্রভু, তি কুঙ্গ? ঔ শব্দ উহানে উত্তর দিল, মি যীশু খ্রিস্ট, যেগরে তি হিন করর। পৌলর মারুপ মাসাঙুতাই এ কথাবার্তা তা হুনলা, কিন্তু কারৌ না দেখলা। পৌল মাটিহানাত্ত উঠিল, আহিথম কানো পড়েসেগা, কিত্তাও না দেহের। তার লগর উতাই তারে ধরে ধরে দামাস্কাত নিয়া গেলাগা। তা 3 দিন খানা পিনা এরা দিয়া আছিল। পৌল জবর নিষ্ঠুরগ, যিশুর অনুসারীরে মারেছিলগ। ঈশ্বর যে কোনো খারাপ মানু আগরে পরিবর্তন করে পারের। ছবিগ 14, নির্ভয়ে ঈশ্বর নিংকরিক, প্রেরিত 9 অধ্যায় 10ত্ত 12 পদ। এপেইত আমি অন্ধ পৌলরে দামাস্কাস শহরর গর আগত দেহিয়ার। ঈশ্বরে অননীয় নাঙর ভক্ত আগরে তারাং দিয়া পেঠেইল। অননীয় পৌলরে নিষ্ঠুরগ বুলিয়া হবা করে চিনেসে। অননীয় পৌলরে মাতল, বেয়জ্ঞ, যীশু খ্রিস্টই যেগরে তি পথগত দেহেছিলে, উগই মোরে তরাং দিয়া পেঠাসেগ, যাতে তি পবিত্র আত্মার কৃপা পার। অননীয় পৌলর মুরগত আত থাড়ল, সকইয়া বর দিল, লগে লগে পৌল আহিথম দেখল, বারো ঈশ্বরর কৃপা অইল, দীক্ষাও লইল। যিহুদিরাং যিশুর নাং প্রচার করানি অকরল, ঈশ্বরর ভক্তরে আর জোরল জুলুমল না করের। অননীয়র ডেকি ডর না পেয়া ঈশ্বরর ভক্ত না থকর, এসাদে অইলে ঈশ্বরর য়াথাংল রক্ষা করানিরকা আমারে কামে লাগা পারতই। ছবিগ 15, মণ্ডলীয় মিশনারি দিয়া পেঠেইতারা, প্রেরিত 13 অধ্যায় 1ত্ত 3 পদ। অন্তিয়খিয়া নাঙর শহর আগত ভক্ত হাবিয়ে নুয়া মণ্ডলী আহান অকরেছিলা। পৌল বার্নবার লগে উপেইত লোকশিক্ষারকা গেছিলগা। আকদিন মণ্ডলীর নেতা উতা আকসাটে উপবাস বারো প্রার্থনা করেছিলা। সেংপা ঠয়ে তানুর লগে গুজুরল, মি যেহানরকা বুলিয়া বার্নবা বারো পৌলরে ডাহেসু, উহানরকা তানুরে মোরাং দেই। তানু সংসারর মানুরাং যিশুর নাং প্রচাররকা যাকাগা। এরে ছবি এগত আপনাগাছিয়ে পৌল বারো বার্নবারে আঠু গারেয়া আসিহান দেহিয়ার। মণ্ডলীর বুজন উতাই তানুর গজে আত মাঠিয়া দিয়া বর দিলা। ইয়া থাংকরলা দেশ বিদেশে যিশুর নাং প্রচার করানিরকা। যিশুর আজিও মণ্ডলীর বুজন উতারে ডাহিয়া মাতের ঈশ্বরর নাং প্রচার করানিরকা। আমি তানুরকা ঈশ্বর নিংকরানি থকর, যাতে গিয়া পারতারাগা উতারকা হাবিতা জোগাড় করিয়া দিয়া দেনা লাগতই। ছবিগ 16, পৌয়ালপা মিশনারি উতার পৌ, প্রেরিত 13 অধ্যায় 4-এত্ত 52 পদ। পৌল বারো বার্নবা লাহুলগ শহরে গেলাগা, তানু ধর্ম মন্দিরে গিয়া মানুর লগে দেহা করলাগা। ছবিগত যেসাদে দেহিয়ার, উসাদে মানুর লগে আলাপ আলোচনা করলা। পৌলই এসাদে অনুরোধ করিয়া মাতল, ইতাউগাছি, হুন, আমার ঈশ্বর এগ যিহুদি জাতর ঈশ্বরগ, আমার পিতৃপুরুষে লেপ করে দেসিগ, বারো আমারে এসাদে করিয়া ডাঙর জাত আহান হংকরে দেসিহান। তা তানুরে ডাঙর জাতর নেতা বারো অজারেল দিয়াসিল। তানু পৌ সিলকরলা যে আগ আহিতই, উগই তানুরে পাপেত্ত মুক্তি দিতইগ, উগ ইলতাই প্রভু যিশু। কিন্তু যিহুদি এতাই হার না পেইলা যিশু এগ কুংগ, কারণ বাপদারি এতার কথা হারপা নারেসি। যিশুয়ে কোনো অপরাধ না করেসিল, কিন্তু তানু তারে মারে বেলাসিলা। কিন্তু ঈশ্বর তারে মরণেত্ত জিংতা করেসে, তা আরতা না মরতই। এবাকা যেতাই যিশুরে বিশ্বাস করতারা, তানু হাবিয়ৌ ঈশ্বরর লগে তিলইয়া থাইতাইগা। কিন্তু যেতাই যিশুরে বিশ্বাস না করতারা, উতা অবশ্যই মরতাই। লাহুল যিহুদিহান বারো লাহুল অন্য জাতরতা পৌলর এরে প্রচার এহান বিশ্বাস করলা, বারো আরাকৌ মণ্ডলী স্থাপিত অইল, বারো লাহুলগই অবিশ্বাস করলা। যেবাকা আমি মানুরাং যিশুর য়ারি এতা দিতাঙাই, উবাকা অনেকগই আমার য়ারি এতা বিশ্বাস না করতাই। কিন্তু ঈশ্বরে চারহান হাবিয়ৌ পবিত্র ত্রাণ লাভ করানিরকা সুযোগ পাকা। ছবিগ 17, পৌলরে ঈশ্বরে চালারগ, প্রেরিত 26 অধ্যায় 6-এত্ত 10 পদ। কত বছর পরে পৌল এরে নুয়া মণ্ডলী এতা পরিদর্শন করল। তা শীল নাঙর মানু আগরে লগে নেসিলগা। তা বৈথেনিয়ায় যানারকা মনাসিল, কিন্তু পবিত্র আত্মা তারে বাধা দিল। তানু হারপাসিলা কিহান করানিহান। চাদিক কিহান অইলহান, রাতি পৌল হপনেদে দেখল, সাকিদানিত্ত মানু আগ আহেসে। তা পৌলরে মাতেরতা, মাকিদানিয়য় আয় এপেইত মানু এতারে সাহায্য করিয়া। লগে লগে পৌল হজাক অইয়া হারপেইল যে ঈশ্বরে মাকিদানিয়ত্ত যানারকা মাতেরহান। ঈশ্বর তার মানু এতারে বিভিন্নভাবে চালারগ, সময় সময় হপনেদে মাতেদের বারো পবিত্র বাইবেলর ভিতরে তার পরিচালনার কথা হারপুয়াদের। ভক্তবৃন্দই যেতা যেতা করতারা উতা দেহিয়া হারপানি য়াকরের ঈশ্বরে কিহান চারহান। হবা কাম হবা পথে চলানিরকা ঈশ্বরতত্ত হারপানি লাগতই। ছবিগ 18, আপদে বিপদে পৌল বারো শীল। প্রেরিত 16 অধ্যায় 16-ত্ত 35। ঈশ্বরর য়াথাঙে পৌল বারো শীল মেসিডোনিয়ার ফিলিপিতে গেলাগা। তানু উপেইত যিশুর অবতারর কথা হুনুইলা। যিশুর কৃপায় তানু জেলাশৌ আগরে হবা পথেদে আনে বেললা। উহান দেখিয়া উপেইর মানু কতগই তানুর গজে শৌ অইলা। তানু পৌল বারো শীলরে কিল বাড়ি দিয়া জেলে থইলাগা। রাতি নঙেই তানু এলালো ঈশ্বররে ডাহানি অকরলা, খান্দা ডাঙর বৈশালাহান দেনা করল। জেলখানার হাব্বি কয়েদি আত জাঙর বাত খুলিল, বারো জেলঘর দুয়ারও খুলিল। জেলখানার পাহারাদার উতাই খালকরলা, কয়েদি হাবি গেলাগাসাত। এখুরুমতে পাহারাদার উগই মরিমতা নাকিতা বুলিয়া খালকরের। উতাপারা সময় উহানাত পৌলই লৌদিয়া মাতের, নিজে নিজে না মরি, আমি হাবিয়ৌ এপেইত আসি। জেলরক্ষক উগই সন্তুষ্ট অইয়া তারে মুক্তি দিল। মি কিহান মাত্তু মাত। পৌলই মাতের, তি অন্তরগ দিয়া যিশুরে বিশ্বাস কর, উতা অইলে মুক্তি পেইতেই। ঔ জেলরক্ষক উগই পরিবার উহান প্রভু যীশুর নাম লইলা। তানু অন্তরে শান্তি পেইলা। তা পৌল বারো শীলরে তালাবি করল, বিয়ানে জেলেত্ত মুক্তি দিলা। আমার জীবনে বিপদ আপদ আইলেও প্রভু যীশুরে পাহুরানি না করের। আমি দুঃখত পড়লেও প্রভু যীশুয়ে উদ্ধার করতৈগ। ছবিগ 19, পৌল বারো অচেনা ঈশ্বর, প্রেরিত 17 অধ্যায় 16ত্ত 34 পদ। আথিনি শহর উগ দৌলিসিং দৌলাসাঙর মূর্তিল বুজিয়া আছিল, উতারে উপেইর মানুতাই পূজা করতারা। এরে ছবি এগত দেখিয়ার যে পৌলই মূর্তি আগরে চার, ছবি উগর গজে লেখেসিহান অচেনা দৌরকা। পৌলই এথেন্সর মানু এতারে বুঝা দেনা চার, তানু হুনানি মনেইলা। উহানাই পৌলই মাতেরতা, হে এথেন্সর মানু, মি হারপাউরি তুমি ঈশ্বরর ভক্ত, কারণ মি এবাকা এ শহর এগত বুলে বুলে চেইলু বাকা দৌ আগ দেখলু, যেগর গজে লেখাহান আছে, অচেনা দৌরকা। মি আপনাগাছিরাং এরে অচেনা দৌ এতার সম্পর্কে খানি মাতানি মনাউরি। পৌল তানুরাং আগৈপা ঈশ্বর যেগ সংসার এহানর হাবিতা সৃষ্টি করেসেগ, উগর কথা মাতল। তা মাতলতা, যে ঈশ্বর জিংতাগ, তা হুনা রূপা বা হিলর হংকরাগ নাগই। আরাকৌ মাতল, প্রভু যীশু খ্রিস্টর সম্পর্কে ঈশ্বরে তারে কিসাদে জিংতা করেসিল উহান। আরাকৌ বলিয়া মাতলতা যে, যদি মানুয়ে তারে বিশ্বাস না করতারা, উহান অইলে প্রভু যীশু বারো আহিতই মানুর বিচার করানিরকা। পৌলর কথা তা হুনিয়া অনেকগই আহিলা, বারো অনেকগই বিশ্বাস করিয়া যীশুর নাম লইলা। এরে সংসার এহানাত আর কোনো ধর্ম বা দৌ নেই যে মানুরে উদ্ধার করে পারতাই। আহেদিক আমি পৌলর ডেকি সাহসী অইক বারো আগৈপা ঈশ্বরর কথা মাতিক। ছবিগ 20, করিন্থে কৌলি, প্রেরিত 18 অধ্যায় 1ত্ত 17 পদ। চেইক পৌলরে আমি অসুবিধা আহানাত দেখিয়ার। তা করিন্থর শহরে আছে, উপেইর মানু তা পাং সুবিধা নাছিলা, তা থকইয়া করিন্থর ইহুদি উতাই পৌলরে ঈশ্বরর নাং প্রচার করানি নাত্তারা। আক রাত্রি আহান ঈশ্বর পৌলরে দেহা দিয়া মাতের, ডর না পেই, প্রচার করতে থাক, মি তর লগে আসু, কুঙ্গৌ তরে ক্ষতি করে নারতাই। উহানাই পৌল করিন্থে থায়া ঈশ্বরর নাং প্রচার করানি অকরল। অযিহুদি উতা অনেকেই নাম লইলা, এহানাইতে যিহুদি এতা অসন্তুষ্ট অইয়া তারে হিংসা করিয়া দরিয়া আদালতে থইলাগা। তানু পৌলরে নাগইতা প্রচার করের বুলিয়া অভিযোগ দিলা, কিন্তু বিচারক গিরক উগই তানু হাবিরে আদালতত্ত নিকালা দিল। এগদে করিন্থর মানু তাই আদালত উগর বাহিরে যিহুদি নেতা উতারে নিকালা দিতারা, ঔ হাদি উগত পৌল খুতনা পালইয়া লিতইয়া গেলগা। যদিও হবানেই মানুয়ে আমারে প্রতিরোধ করতারা, বিরোধিতা করতারা, তথাপি আমারতা যিশুর বিষয় সাক্ষ্য দিতে, যিশুর বিষয় মাততে ক্ষান্ত না থক নেই। ঈশ্বরে কথা দেসেগ যে তা আমার লগে থাইতই বারো রক্ষা করতই। ছবিগ 21, পৌল মরানি বিত্তাসিল, প্রেরিত 21 অধ্যায় 27ত্ত 36 পদ। পৌল বিভিন্ন জাগাত মণ্ডলীত আন্থক অইয়া আহিয়া তানুর লগে দেহা করলগা। তা মণ্ডলীর ভক্ত উতারে যিশুর অনুসরণ করানির উৎসাহ দিল। অনেক ভক্তই পৌলরে জেরুজালেমে আন্থক অইয়া না যানির কা মাতলা, কারণ তানু হারপাসি যিহুদি এতাই তারে মারানির ষড়যন্ত্র করতারা উহান। কিন্তু পৌলই মাতল, প্রভু যিশুর কা মরতেও রাজি আসু। যেবাকা পৌল জেরুজালেমে ফিরিয়া আহিল, যিহুদি উতাই সাধারণ মানু তারে তার বিরুদ্ধে উত্তেজিত করিয়া তুললা। পথগত পৌলরে মারানির কা চেইলা। রোমীয় সৈন্য উতাই তারে উত্তেজিত মানু তার হাদিত্ত থেই করিয়া জিংতা করলা। পৌল সৈন্য উতার বেরাকর সিঁড়িত উবা ইল বারো তানুর লগে কথা মাতানির চেষ্টা করল, কিন্তু লৌদে লৌদে মাতানি অকরলা, উগরে মারো, দূরেই করো। এ মানুর পাল এতার হাদিত্ত জিংতা করানির কা দুর্গত নিয়া গেলাগা। পৌল মরানি ডর না পার, তা হারপাসে যেতাই যিশুর কা দুঃখ কষ্ট পেইতারা, উতার কা স্বর্গত পুরস্কার আছে। ছবিগ 22, রাজাগিরির পৌহান, প্রেরিত 25 ও 26 অধ্যায়। যিহুদা দেশে পৌল 2 বছর বন্দী অইয়া আছিল, উবাকা পেয়া যিহুদি উতাই তারে মারানি মনাছিলা। প্রভু যীশু খ্রিস্ট বারো পৌলরে দর্শন দিয়া মাতলতা, তি ডর নাপেই, রোমে তি মোর বিষয় মাতে পারতেই, যেসাদে জেরুজালেমে মাতেছিলে। উতাপারা সময় উহানাত রোম পৃথিবীর হাবিত্ত ডাঙর শহরগ আছিল, বারো হাবিত্ত পাঙ্কালপা শাসনকর্তাগ, যেগরে সম্রাট বুলিয়া উপাধি দেছি, বারো রোমে আসিলগ। বিচারক উগই পৌলরে যিহুদির সম্রাট আগ্রিপুরাং গিয়া গেলগা। এরে ছবিগত আপনাগাছিয়ে তানু হাবিরে দেখিয়ার। পৌলই বারো ডর নাপার, তা বিচারক সম্রাট উগরাং, সম্রাজ্ঞী উগরাং যিশুর কথা মাতল। কিসাদে দামাস্কাস পথে যিশু তারে দেহা দেছিল, ঔ য়ারি উহানৌ দিল। বারো কিসাদে ঈশ্বর তারে হাবি জাগাত যীশু খ্রিস্টর সুসমাচার প্রচার করানিরকা নির্দেশ দিয়াছে, উতাও য়ারি দিল। মহারাজ আগ্রিপুর মনে যিশুর বিশ্বাস উদ্বেগ অইল, তা হারপা পারল পৌলই কোন অন্যায় না করেছে, উহানর কা বুলিয়া আত্মপক্ষ সমর্থনর কা রোম সম্রাটরাং দিয়া বেঠেইল। আমার জীবন এহান কোন পথে পরিচালিত অইতই, এহান ঈশ্বরে হারপার। আমি হাবির কাউ বুলিয়া ঈশ্বরর বিশেষ বিশেষ পরিকল্পনা আছে। ছবিগ 23, বিপদে আপদে ঈশ্বর, প্রেরিত 27 অধ্যায় 13ত্ত 44 পদ। সৈন্য উতাই পৌলরে রোমে নিয়া গেলাগা। এহান জবর দীঘল যাত্রা আহান আছিল, তানু সমুদ্রর পথেদে জাহাজে চড়িয়া গেছিলাগা। 14 দিন ধরিয়া তানু চড়েছি জাহাজ উগ বউয়ে আক্রান্ত অছিল। জাহাজ উগর মানু উতা হাবিয়ে মরতাঙাইসাত বুলিয়া খাল করেছিলা। কিন্তু ঈশ্বরর দূত আগই পৌলরে মাতল, ডর নাপেই, তি সম্রাটর মুঙে উবায়া মাতগা, ঈশ্বর তোমারে রক্ষা করতই। তরায়া জাহাজ উগ চর আগর কাদাত আহিল, চর উগত ঠেঙয়া জাহাজ উগ বাগিয়া টুকরা টুকরা অনা করল। যেগই যেগদে পারলা, উগই উগদে ফালদে ফালদে পড়লা। কোনো কোনোগ তক্তার টুকরা উতাত চড়িয়া নিরাপদে কাইলাগা। আমার কা যেবাকা ঈশ্বরর কাম থার, উবাকা তা হাব্বি বিপদ আপদেত্ত আমারে রক্ষা করের। ছবিগ 24, পৌল রোম নগরে, প্রেরিত 28 অধ্যায় 16ত্ত 31 পদ। এপেইত আমি পৌলরে রোম নগরে দেখিয়ার, আরাকৌ 2 বছর বন্দী অইয়া থাইল, কিন্তু তা বাড়া করা ঘর আগত থানার অনুমতি পেইল, যেতা যেতা মানু তার উপেইত বুলাত আইতারা, উতারাং ঈশ্বরর রাজ্যহান বারো প্রভু যীশু খ্রিস্টর অবতার এহান বুঝিয়া মাতের। উপেইত থায়া পৌলই পৃথিবীর বিভিন্ন মণ্ডলীরাং চিঠি লিখল, ঔ চিঠি উতা বাইবেলে আছে, আমি তামকরে পারিয়ার। পৌল যীশু খ্রিস্টর কা নানা রকম দুঃখ কষ্ট ভোগ করল, বারো লমইতেগা রোমর মানুয়ে তারে মারলা। পৌলই হাব্বি ভক্তরাং লেখেছেতা, মি নিয়াম করে বিশ্বাস করে পারুরি, কি মরণ, কি জীবন, কি পৃথিবীর অন্য কোনো সৃষ্ট বস্তুয়ে আমারে ঈশ্বরর প্রেমেত্ত আন্থক করে নারতই। কারণ প্রভু যীশু খ্রিস্ট উগ প্রেমময় মানুগ। আহেদিক পৌলর ডেকি আমি পবিত্র আত্মা, যে আত্মাগ প্রত্যেক ভক্তবৃন্দরাং আছে, ঔ পবিত্র আত্মার পাঙ্কাল্য ঈশ্বর বারো প্রভু যীশু খ্রিস্টর সেবায় আমার এ জনম এহান উৎসর্গ করি।